นี่กาลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้ว คนฟังตังหลาย บทค่าวธรรมะเอามาขยาย เรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้ มีใจ๋จื่นสู้รอฟัง มาเลยเน่อ แก่เฒ่าปานก๋าง ใผหลังบ่จัง ยังตั๋วหมอนค่า FM 106.50 เปิดฟังรอท่า ทุ่มนึ่งไหลมาหยัดมิด เฮามาปะกั๋นประจ๋ำประจ๋ำทุกวันอาทิตย์ ยามอี่ป้ออี่แม่กิ๋นข้าวแลง ธรรมะบทค่าว ต่างเซาะแสวง เถิงเมื่อยามแลง ได้มานั่งอู้ ได้มานั่งอู้ ขอเจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชน คนฟังรายการสถานีวิทยุ เจริญศรี เจริญมี สถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ในขณะนี้ สัญญาณไป เสียง สายคลื่นหลายสถานีต่างๆ ตี้จังหวัดเจียงใหม่ก็ คลื่นฝายหิน ตำบลดอยสุเทพ คลื่นสีขาวเพื่อชาวประชา อำเภอดอยหล่อ ตังห้วยตองสัก ละปูน แล้วก็ตังเวียงป่าเป้าเรดิโอ แม่ขจารโมเดิร์น หลายๆ ตี้หลายตาง ตังอำเภอแม่สวยหำนัก ตี้ป้ออี่แม่ได้ฟังรายการ และขอทักทายตังเฟซบุ๊กไลฟ์ ไหว้สาพระอาจารย์เน่อ วัดป่าแขม อำเภอเมืองพาน แม่พิมพร ฟูคำ แม่บุญเรือง ชัยเงิน ปี้อ้ายไพโรจน์ มูลรังสี กฤษดาพร กฤษยาพร เดี๋ยวเนาะ ภาษาอังกฤษอ่านถูกห้อง ถูกห้องเนาะ อี่ป้ออี่แม่ตี้เข้ามาในเฟซบุ๊กไลฟ์ เก้าท่าน 10 ท่าน วันนี้ก็มาปะกั๋นเป๋นวันอาทิตย์เนาะ วันศุกร์ วันนั้น มันใจ๋ใหญ่ป้ออี่แม่ ลืมเข้ารายการวันนั้นนะ พอดีศาลาเปิ้นพ่นสีเนาะ แล้วก็เลยเข้ามาหลบอยู่ในห้อง งีบหลับไปยามใดบ่ฮู้ สะดุ้งตื่น 3 โมงเกิ่ง พระอาจารย์สมชาติ ตักพระอาจารย์มาเข้ารายการ โอ้ ต๋ายละ เห็นเนาะ ล้ำเวลาไปหยัง ก็เลยบ่ได้เข้าสักกำวันศุกร์เนาะ วันนี้ก็ขอสุมาอภัยตังคณะศรัทธาคนฟังรายการตี้บ้านตุ่งหกตวยเนาะ อำเภอห้างฉัตร ตี้เปิ้นได้ฮับปากเปิ้นว่าจะไป พอดีตังน้องอะหยังก็เปิ้นโทรตักมาว่าอาจารย์ว่างก่อ เฮาก็ว่าว่าง เปิ้นว่าจะส่งใบนิมนต์มา เสียว่าใบนิมนต์บ่มาเถิงเฮาสักกำ อี่ป้ออี่แม่ มันไปหายก๋างตาง พระอาจารย์เก๋ก็บ่ได้ไป อาตมาภาพก็บ่ได้ไป คณะศรัทธา อี่ป้ออี่แม่คนเฒ่าก็รอเนาะ บ้านตุ่งหก พอใบนิมนต์มาบ่เถิงสักกำ เฮาก็บ่ฮู้ว่าเป๋นงานอะหยัง เปิ้นว่าจะหื้อตัง FC อี่ป้ออี่แม่คนฟังรายการตังห้างฉัตร เปิ้นฟังนัก เปิ้นว่าใค่หันหน้าหันต๋าแต๊ อย่า ก็เลยบ่ได้ไปสักกำ อี่ป้ออี่แม่ บ่หันใบนิมนต์เนาะ หลายตี้หลายตาง มาหยังก็ มาหยังก็เนาะ หลายๆ คนเนาะ ตี้ได้ตักเข้ามา กราบนมัสการครับ สาธุเจ้า เจริญพรเนาะ อี่ป้ออี่แม่คนฟังรายการเนาะ ช่วงนี้อากาศแปรเปลี่ยนเนาะ อี่ป้ออี่แม่ 2 วันนี้ฮ้อนนะ แล้วก็เปิ้นว่าอีก 24 ชั่วโมงข้างหน้า อุณหภูมิจะลดลงหำ 4 ถึง 5 องศาหำเมาะ อี่ป้ออี่แม่ เดี๋ยวก็หนาว เดี๋ยวก็เย็น สุขภาพตึงเปิ้นตึงตั๋วเนาะ ช่วงนี้ก็วนเวียนอยู่กับอากาศ เดี๋ยวก็แล้งเนาะ ช่วงนี้เปิ้นก็ห้ามเผาละ ตั้งแต่วันตี้ 1 เปิ้นห้ามเผาละ เก็บขี้เหื้อกองสันใส่เสวียนกั๋นหั้น คนเฒ่าคนแก่เปิ้นก็มาสานกั๋นไว้เนาะ เปิ้นฮ้องว่าเป๋นกุศโลบาย หรือว่าเป๋นกฎตี้ออกมา เพื่อเป๋นก๋านยับยั้งในก๋านบ่หื้อมีฝุ่น PM 2.5.6 อะหยังหั้น ตี้มัน หยังบรรยากาศมันเสียเนาะ โอโซนมันไม่มี โอโซนตี้บ่ดี อากาศตี้มีก้าคาร์บอน อิโลเนาะ อู้ เป๋นวิทยาศาสตร์เดี๋ยววันนี้นะ อาจจะยากหื้อร่างก๋ายหรือระบบปอดเฮาจะเกิดความเหนื่อยล้า หรือว่าทำงานหนัก จึงยากหื้อคนเฮาเป๋นเจ็บเป๋นป่วยกั๋นเนาะ ชยาพร ธรรมชโย นี่ ไหว้สาอาจ๋ารย์เนาะ หลายๆ คนเนาะ เกียรติศักดิ์ตวยกั๋นครับนะ อี่ป้ออี่แม่ได้มารอฟังรายการเนาะ วันนี้ก็อยู่ในช่วงของเจ้ากรรมกาดำนะ ต๋อนตี้ 5 แล้วเนาะ นี่เป๋นต๋อนตลกละ เริ่มม่วนละ เริ่มบ่ไห้ละ ต๋อนแรกต๋อนสองมานี่มีก้าแต่น้ำต๋าเนาะ ไห้เพราะเอ็นดูเจ้ากรรมกาดำกับแม่จันตา เปิ้นเอาใส่แปป่องล่องแปไหล เป๋นวิบากกรรมสองแม่ลูก ตี้โดนนางเมียน้อยนางสิงกี นางสิงกีใส่ความแล้วก็เอาสิ่งตี้บ่ดี เปิ้นฮ้องว่าอวิชชาใช้มนต์ดำ เอาเข้าหลอมหล่อ เอาเข้าควบคุมเจ้าเจตราช ก็เลยฟังกำเมียน้อย เอาใส่แปไป สองแม่ลูกปัดกั๋นออกจากบ้านจากเมืองแล้ว แม่ไปติดอยู่ตี้เมืองมิถิลา ลูกกำก๋าไปติดอยู่ตี้เมืองพาราณสี แล้วต๋อนนั้นนางแม่จันตาก็ได้สองเฒ่าผัวเมียจ้วยไว้ แต่เจ้ากำก๋าดำ อายุได้ 6 ขวบ 7 ขวบ ยังบ่ฮู้ขี้มีมวยมีแมงกำเตื้อเนาะ เป๋นละอ่อน ก็ไปหลง ขึ้นเกาะได้ ก็ไปพักอยู่ตี้สวนอุทยานของพระราชา หรือพญาเจ้าเมือง จื้อว่า พญาเจ้าเมืองน่ะมีลูกสาวตวยกั๋นเจ็ดคน เฮาได้อู้ไปแล้วนะ เจ็ดนาง แล้วคนตี้จ่าสวนจื้อว่าย่าปักขี้ก๋า เป๋นคนเฒ่าหลังก่องคอเหนียงใหญ่โล ผมมีสักเส้นตี้ดำนะ มีก้าผมขาว เขี้ยวก็มีสักซี่ ไปจ่าสวนตึงวัน ไปจ่าอุทยานดอกไม้ เก็บดอกไม้ต่างๆ วันนั้นได้ฮ่ำเรื่องดอกไป เปื้อเก็บดอกไม้ไปหื้อลูกเจ้าพญา เป๋นก๋านห้อยพวงมาลัย เพราะลูกเจ้าพญาเมืองเนี่ย เมืองพาราณสีมีตวยกั๋นเจ็ดนาง นางตี้แปดยังบ่ได้มาเตื้อนะ นางตี้แปดนี่คือนางปิมปาขนุนงิ้ว อาจจะเถิงต๋อนวันนี้ก็จะได้หมดนะ เพราะแต่งไว้ แต่งไว้ เฮาก็บ่ได้ทวนผ่อเนาะ แล้วก็เจ้ากำก๋าดำก็ไปลักกิ๋นผลหมากหลากไม้ ย่าปักขี้ก๋าก็มาเป๋นเดือดเป๋นร้อน โอ้ มันเป๋นสัตว์เป๋นแมงอะหยัง มาลักกิ๋นของกู ถ้าเป๋นจ๊างเป๋นม้า เป๋นลิง เป๋นวอก เป๋นก๋าง กูก็ต้องฮู้ฮอยฮู้ฮ่อม อันนี้กิ๋น กิ๋นได้ กิ๋นแล้วก็สีกเพ้อสีกเฟิ่น ฟ้อนเล่นได้ เอ้ย คนเก่าเปิ้นว่าฟ้อน เอากิ๋นขว้างโบ๊ะขว้างบะ เจ้ากำก๋าน่ะก็ฮู้แล้วว่า โอ้ แม่นี่ก็ปอเฒ่าอะ 70 ป๋าย ผัวก็บ่มี ปากผะแล่ผะแล่ ก็เลยนางเนี่ยก็เอาแฮ้วมาใส่ เอาบ่วงมาใส่ ต๋อนนี้เจ้ากำก๋าดำติดแฮ้วละ ตั้งใจ๋เอาแข้งเข้าซุบเนาะ อี่ป้ออี่แม่ตี้จ๋ำได้วันนั้นนะ ไหว้สาครับ พระอาจ๋ารย์เน่อ ธีรพงษ์ ทาอาสาเนาะ มีงานเยี่ยมฮอดเนาะ วันนี้นะ แล้วเอาแข้งเข้าซุบสองข้างก่อน เปื้อจะหื้อย่ากำก๋าดำยับไปไว้บ้าน เปื้อจะฮับใจ๊คนเฒ่านี่ ถ้ากูจะอยู่อย่างอี้ต่อไปก็คงจะบ่มีตี้อยู่ตี้กิ๋น บ่มีใผฮักสมฮักษา เพราะว่าป้อก็บ่มีแม่ก็บ่มี ก็เลยจะเปิ้งปาป้าเฒ่าเนี่ย ก็เลยมาติดอยู่วันนั้น จับได้ละเนาะ ต๋อนตี้สี่จับได้ละ เอาแข้งเข้าซุบ กับเจ้ากำก๋าดำก็วิปอกคอป้าเฒ่า ย่าเฒ่า เล่นเปิ้นป้าเนี่ยก็ฟั่งเนาะ ไวๆๆ เป๋นแมงอะหยังฮู้ ดำเหีย ดำผิง ดำมิง พอจะว่าก็วอกก็บ่ใจ้ ก้างก็บ่ใจ้ อีโก๋อีก๋าก็บ่ใจ้ โอ้ เป๋นคนมนุษย์ เป๋นละอ่อนตังใดก็เลยหวั่นกั๋นหั้นลูก ยึงยั่ง ยึงยั่ง มาเถิงต๋อนตี้ห้าฟังกั๋นไปเนาะ ฝากประชาสัมพันธ์งานสรงน้ำพระธาตุเดือน 5 เป็ง วัดแม่เกยตวยเน่อ หล่อพระในวันพูกนี้นะ พระปี้ ตุ๊ปี้อ้ายเน้น ตุ๊ปี้อ้ายเนาะ อาจ๋ารย์ธนพล พระอาสาเนาะ วัดแม่เกย สิงห์แก้วจำเริญ ไหว้สาครับ เจริญพร แม่สมศรีใจบุญ เจริญพรเน่อโยมแม่เน่อ อ้าว ฟังต๋อนตี้ห้าต่อไป ปางเมื่อกำก๋าดำจะยอมหื้อป้าปักขี้ก๋า หรือแม่ปักขี้ก๋ายับไปอยู่บ้านเนาะ บทตี้ห้า หน่อลากำก๋า แอ่วเปิ้นกิ๋นลัก ส่วนฝักอัตตา ฮู้หลอดแล้วเฒ่าปักขี้ก๋า เอาแฮ้วบ่วงมา หวังมัดเอาเจ้า มันกึ๊ดใจ๋ตั๋ว ขาดน้ำกั๋นเข้า จักอยู่ไปยาวใจ๊จา ลักกิ๋นซ่อนกิ๋น ขององค์ป้อฟ้า จักมาตี๋ข้าลงทัณฑ์ มันก็ระนึกในใจ๋เหมือนกั๋น เลยเอาแฮ้วลั่นซุบขาสอง เหมือนวอกติดแม่ ย่าเฒ่าแป๋วแป๋ว เอิ้นด่าว่าแซว เอาเหงียกเข้าขบมือละอ่อน ตั๋วมีเขี้ยวละเขี้ยวเว้าหมดละ หลังก่องคอยอหำละ เอามือตึดปากย่าไว้ เจ้ากุมารใค่หัวยิ้มย้อย ย่าเฒ่าก็ไห้ว่าว่า เป๋นแมงสังนี้ กำกี้เหมือนหมา มึงมากอดป๋า ซัวกูออกปน ซัว ซัวแล อีหลอ ย่าเฒ่าไห้หุย ฮ้อปากฮ้องจนจน หน่อฟ้าส่งฝนบ่จ้า จกกะลี หยอกคุยต่อต๋า ย่าเฒ่าถังบ้าแก๋มไอ ไอตะคงคอไอ ยันเนาะ ซัวไหนก็ได้ ไอก็ดีไอ ใค่หัวก็ดีใค่หัวลูก เออ ย่าเฒ่าถังบ้าแก๋มไอ ใค่หัว ปอแล้ว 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 ไหนก็ได้ นี่ ย่าเฒ่าถังบ้าแก๋มไอ ใค่หัวปอแล้ว มึงมาจากไหน เป๋นแมงอันใด ซัวยายแม่ป้า เจ้ากำดำกา จุหยอกออกหน้า ก็บอกในญาแต่เก๊า ก็เลยซัว ก็เลยอู้หื้อฟังว่า ว่าอีย่าเหย ตั๋วข้านี่เล่า เป๋นลูกเป๋นเต้าพญา เปิ้นเอาข้านี้ ตึงแม่มารต๋า ลอยล่องกงกา ปัดลาจากห้อง เจ้าได้แจ้งไข อู้ไปจ๋องจ๋อง ต๋ามคันลองแต่เก่า ก็เล่าหื้อฟังหมดกำนั้น ว่าผมเนี่ยอันยายเป๋นลูกเจ้าพญาเมืองปุ้น แล้วเปิ้นเอาข้าไหลล่องน้ำตึงแม่มันเนี่ยนี่ ปั๊ดได้หันหน้าแม่ อู้ตวยละไห้ละ นั่นเนี่ย ปังขี้ก๋าได้ยินละ โอ้ เจ้าลูกเจ้าหลานเหย อย่ามาตุ๊ใบ้ตุ๊บอด เกิดมามึงเกิดมาดำจะเอี้ยกะครับ ผมตึงเกิดมาดำจะเนี่ย มันเป๋นวิบากกรรมเวรยามหัวเนาะ ย่าเหย ย่า โอ้ อู้หื้อฟัง ย่าปังขี้ก๋าลวดไห้ละ ตะกี้ใค่หัว ใค่หัวเจ้านี่ ขี่คอเล่นโลด ย่าป้าแต่เก่า ย่าปักขี้ก๋าดาฟังแต่เล่า ก็สังเวชเจ้าอินดูว่าเขาร่ำไห้ เหมือนหมาเหมือนหมู บ่ได้เสิดชูป้อยเยียะกั๋นได้ เมื่อย่าได้ฟัง ก็ยังปอไห้ว่าอยู่ตวยยายเต๊อะไทย ตะกี้ใค่หัวจัดดีลำเดียวไห้ละ เออ ดูหลานหน่อยเต๊อะ เออ ตุ๊ใบ้ตุ๊เหงาเนาะ ตะกี้ใค่หัวลำเดียวไห้ เออ ตะกี้ไห้ ใค่หัวละมาไห้ ว่าอยู่ตวยยายนี่เต๊อะ ยายจะเลี้ยงจะดูเอา โอ้ เจ้าเหยนายเหย อย่า เกิดมาดำกำกี้ เขาก็อย่ามาใจ๋ดำกับเจ้า แต่ว่าจะหื้อย่าเนี่ยจะได้ ย่าตึงจะหื้ออยู่ตวยเนี่ยเนาะ สิบหื้อหนีปี๋หนีตี๋หื้อออกอันนี้ ยายจะมัดเอามือเอาปอกมา มา มา ยื่นแขนมาเนาะ ไป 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 ไปอยู่ตวยตูบกระท่อมตวยยายปุ้น อย่าเนาะ โอ้ กาจากตี้ว่าจังนะ ทีแรกว่าไปลักกิ๋นหัวมันหน่วยไม้ สุดท้ายมาก็มาอันอินดูขุนนาโลด ปาไปว่าหลานเหย มาอยู่ตวยย่า มาอยู่ตวยยาย เนี่ย โอ้ย ตะกี้ใค่หัวตบไปตบมา สิ้นหลุดตุดหาย ว่าอยู่ตวยยายเต๊อะไทย มา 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 เฝ้าสวนหมากไม้ ฮับใจ๊บาดไตราจาญา เมื่อยายย่าเฒ่า จวนเจ้ากำกา ก็วิดกอดปา หอมต๋าหอมหน้า แล้วหอมแก้มยายเฒ่าฟวดฟวด อ้า กั๋วไปเยียะ กูเดียม นี่โลด อย่าปาขี้ก๋ามาคนขี้เดียม อย่า ผัวก็มีเนาะ ลูกก็มีอยู่คนเดียว ซ้ำคนมีใผมาใก้มันโลด มันปากเจ็บ ด่าคนนี่แต๊ๆ เด้อ อยู่ไหนมันตาฟัง เออ มาเสีย มาอันยมกับอันหลานเจ้ากำดำก๋าเนี่ย ก็เลย จากตี้คนเกยมีคนปฏิบัติ มีคนมาปฏิบัติปัดวี เออ มาคนมานุมาซ่วย อย่างละอ่อนเล่นแม่อุ๊ยนี่กั๋นเนาะ หลานน้อยเล่นอุ๊ยนี่ก็ อ๋อ บีบเหนียง บีบคอเนาะ บีบแก้ม บีบกาง ผักขี้กาก็เป๋นจื้นใจ๋ละกำนั้น นี่ จากตี้คนมีใผดูแลก็จะมาจื้นใจ๋ ต่างคนต่างมีใผดูแลกั๋นโลก นี่ หอมต๋าหอมหน้าย่าเฒ่า ด่าแก้ม มึงอย่าเล่นปลา อย่าทำหน้าอย่างนี้ มันเดียมเดียนมันอาย มันจั๊กจี้ เกิดใหญ่มานี่รวยลา จ๋นเฒ่าแก่ข้าวบ่เกยฟู่จ๋า อยู่ตั๋วเดียวมาบุตต๋าหลานน้อย ไปเยียะจะอี้ ยายมันเดียมอายเปิ้น ไปเยียะ ฮิโล สวะก่อน ฮิโล ก็บ่เกยมีใผมาหย่องย่อย มาเล่นพิเรนจ่องจัก ย่าเฒ่าขี้กาก็ก๋ายเป๋นฮักอ้อย ว่าไอ้กำขี้กาดำ ปาไปหลอดบ้านอยู่ตวยหน้านำ แต่ว่าสังกำย่าแอ่วลาห้อง อ่ะ มาอยู่ตวยยายนี่ละเด้อ กำดำกาเอ้ย มัดมือเบื้องซ้ายขวัญมา มัดมือเบื้องขวาขวัญอยู่ เออ 30 ปี๋ย่า บ่หื้อไปตี้อื่น 10,000 ปี๋ บ่หื้อไปตี้ก๋ายจักเม็ด ด้วยมัดด้วยเส้นฝ้ายขาวบริสุทธิ์ ปอผ้าหมานฝ้ายเส้นนี่หนา มัดจ๊างปายสานก็อยู่ มัดควายขี้ลูก็หน เอโล มัดมือคนก็หายพยาธิ ดีกว่าเจียกขบวงบาทแห่งพญานาควิรูปักขะ มัดแล้วหากเป๋นมงคล หื้อป๊นจากกังวลทุกสิ่ง หื้อขวัญเจ้าจุ่งมั่นยิ่งกับต๋น หื้อป๊นจากกังวลหลายหลาก อย่า มัดมือเอาเป๋นลูกเป๋นหลานเน่อ อยู่กับยายนี่ย่า ยายจะสั่งไว้เน่อ อันกำดำกา ยายอยู่ตั๋วคนเดียวมาเมิน อายุปะ 70 ป๋ายละ เออ มีหลานมาอยู่ตวยก็ลูกใผหลานใผบ่ฮู้ เออ เป๋นหยังนะ เออ เปิ้นว่าหลายคนดีหลายผีฮ้าย ย่าอี่ย่าจะเลี้ยงเอา ขออย่างเดียวจะไปล่าไปแอ่ว เฮาอายเปิ้น หลานเน่อ ตั๋วเกิดมาเหมือนเปิ้น ดำผิงดำมิง ล่ำลา พอยังก๋วยทานนี่ อย่า ดำจะอี้ล่ำฮ้ายล่ำเหลือ จะไปไปตี้ไหน อยู่ตวยย่านี่เน่อ ย่าไปสวนก็หื้อไปสวน เนี่ย ย่าไปเก็บอุทยาน ไปสวนอุทยาน เก็บดวงดอกไม้ก็หื้อไปตวยย่าเน่อ จ๋ำดำกาครับ นี่เหรอครับ จะดีละ ละอ่อนมันก็ใค่ลึกเนาะ ย่าสั่งกำอย่าล่าแอ่วห้อง กั๋วคนมาหัน เขาว่าผิดท้อง ใส่ความบ่ดีหลานน้อย เพราะตั๋วดำกา เกิดมาคาคอย เขาจักด่าหน้าเพิดกำ ย่าเฒ่าสอนไว้ หื้อหลานได้จ๋ำ คนเฮาใจ๋ดำ บางพ่องใจ๋ไหม้ เนี่ย ย่าจะสอนเน่อ คนเฮาไว้ใจ๋กั๋นได้สักคนในสังคมโลกนี้ ปัจจุบันสมาหลานเฮ้ย ผ่อละ ล่าตำล่าม ฮู้จักหน้าผากเอ็นต๋า ฆ่ากั๋นบุบกั๋น เนี่ย ลักทรัพย์สิงทรัพย์กั๋น คนเฮาไว้ใจ๋มันจะได้ สัตว์หน้าขน คนหน้าเกี้ยงเน่อ ย่าจะสอน สอนเป๋นอย่างเป๋นอย่างนะ เฮาคนเฮาใจ๋ดำ บางพ่องใจ๋ไหม้ อันสัตว์หน้าขน คนเฮาลุ่มใต้ ก็ย่อมมีไฟสะปะ เมื่อเขาประสงค์จ๋ำนงบ่ละ ก็กึ๊ดแต่ได้ทำลาย เนี่ย หลานเฮ้ย เขาจะทำลายเฮาก็มีนะ เก๋งแต้มแป้คนฟองเน่อ ถ้าเยียะไปเนี่ย โอ้ เฮาว่าเฮาดีตึ๊ก เขาว่าเฮาบ่ดี ย่าจะสอน เปิ้นว่าตานผ้าป่า 10 เตื้อ ใผบ่แลเหลียวนะ เนี่ย ลักเข้าเย็นวัดเตื้อเดียว เล่ากั๋นตึงบ้าน เล่ากั๋นตึงบ้านเนี่ย เขาบ่จะหันความดีเฮาเน่อ หลานก็ฟังจัดดี เนี่ย กำสอนย่าเฒ่านะจัดดีลอ เฒ่าไหนบ่ฮู้ลอ เสน่ห์กาหลง อย่างมันตึงแป๋งกำดีกำแล้ว ก็กึ๊ดแต่ได้ทำลาย ฟังย่า ยายจี้สอนตี้กฎหมาย หื้ออยู่ตี้ในตูบใจ๋เขตห้อง และไปจะสวนกระบวนถูกต้อง ตี้เปิ้นปงวางย่าไท้ หื้อผ่อสวนเขต ผลไม้จ้วยย่าเต๊อะอ้ายกาดำ ย่าสอนเตือนนั้น หื้อเจ้าได้จ๋ำ ทำต๋ามระบำนำใส่ใจ๋สร้าง เนี่ย อย่าสั่งอย่าสอนหื้อฟังเน่อ เฮาลุ่มมีป้อมีแม่เน่อ เปิ้นจะบุบจะตี๋ลานะ เปิ้นจะเฆี่ยน โอ้ เจ้ากำน้ำกากะซึ้งใจ๋กะ จากตี้บ่เกยได้ความอบอุ่นลูก ป้อก็เอาออกลอยออกบ้านออกจองมา แม่ก็หนี ละเอิญแม่ก็อันซ้ำมาปัดกั๋นไปเหีย นี่ ต๋ามระบำนำใส่ใจ๋สร้าง กั๋นแจ้งเจ้ามาหน่อลาบุญกว้าง ไปตักน้ำวางเอาไว้ หื้อย่าขี้กา ล้างหน้าสวะใส หุงข้าวก็ไต้ดังไฟ ควายมาก็สอด ไปเขตโขงไข ป่าไม้เลไล สวนไม้หลายบ้าน เนี่ย เปิ้นว่าคนจะดี ดีเมื่อผ้าอ้อมปอกแม่นก่อ อี่ป้ออี่แม่คนฟัง คนเฮาได้จะหัววอก มันตึงวอกเต้าต๋าย อันนี้เปิ้นสอนตี้เดียวจ๋ำลูก แจ้งเจ้ามาตักน้ำมาหื้อละ โอ้ แม่ย่าขี้กาตื่นละก้า นี่หลานเอาน้ำมาหื้อย่าเน่อ หื้อย่าล้างหน้าแปรงฟันเน่อ เนี่ย ก่อนจะนอนเมื่อแลงเมื่อค่ำ ตักน้ำมาหื้อย่าหน้าปักขี้กาได้ส่วยตี๋น เพราะราศีคนเฮามันอยู่ตี้ไหน อี่ป้ออี่แม่ อย่างเจ้าทำเรื่องปี๋ใหม่ เจ้าทำมาบานน่ะ ราศีคนเฮาอยู่ตี้หน้ายามตื่นเจ๊าลูก ควายมาเล่า ราศีคนเฮาอยู่ตี้อก เอาน้ำเข้าจุ๊บหื้อมันเย็น ยามจะเข้าหลับเข้านอนหื้อได้ส่วยตี๋น เข้าหลับเข้านอน เนี่ย เจ้ากำน้ำกาก็จะปฏิบัติเนี่ย ปักขี้กาอย่างอั้นลูก หุงข้าวดังไฟ ควายมาก็ไปเซาะเอาผลหมากหมากไม้ เก็บมาหอมไว้ เอาดอกไม้มาลาเก็บหอมไว้ เพื่อจะหื้อแม่ย่าเฒ่าเอาไปส่งยังสำนักพระราชวัง ไปหื้อเจ้าพญา นี่ สอดไม้เลไล สวนไม้หลายบ้าน ตักน้ำจำสวน ทุกสวนพ่อต้าน ดอกไม้ดวงบานสะปะ เจ้าคนหุ้มงาม อยู่ต๋ามฐานะ เก็บดอกไม้เอามาลา เหน็บสอดไว้ ตี้บนศีรษะ เสียบหูลงมา เป๋นปวงหย่อนห้อย เพราะว่าเจ้ากำดำกาเนี่ยเป๋นคนหุมดอก อี่ป้ออี่แม่ หุมดอกไม้ เก็บดอกได้มาก็มาห้อย ห้อยละตั๋วดำลูก เอาดอกแดงมาเหน็บหู เอามาแป๋งฟวงมาลัยก้องคอ เอายองบนหัว เอาไปเล่นอย่างหุ่นหลอกนกนี่ มีตี้เล่นกับใผก็เล่นกับแม่ย่าปักขี้กาว่า ย่าครับ ย่าครับ ย่า ย่าครับ งามก่อ ย่า หลานชายจีหล่อก่อ โอ้ หล่อก้า หล่อก้า ไอ้ลูก เป้าหลานเปิ้นว่า อันน่ะ หลานมีคนเดียวเนาะ หล่อหุ หล่อหุดำอย่างถ่านอย่างมีนี่ ก็เป้าหลาน หลานก็เล่นตวย โอ้ย นี่ เป๋นปวงหย่อนห้อย ย่าปักขี้กา หันหลานน้อยทำก๋านละเล่นหยอกเยาะ ย่าอดบ่ไหวใค่หัว ได้แต่หัวเราะ เอิ้นตักมาหื้อแก๋มอาย อีโล ว่าไอ้กำขี้ เล่นลี้เหลือหลาย ดำอย่างกับควายเหน็บดอกเฟอเลอ บะ มึงว่ามึงงามเอ้ ไอ้กำดำกา โอ้ อี่ย่าว่านะ อย่างควายเหน็บดอก อย่างควายน้อยเหน็บดอกเหรอ มันดำเหรอ โอ้ย อี่ย่าก็ว่าแต๊ว่าว่า ลูก ไอ้ละใค่หัวกั๋นสองคนหลาน เอ้า เฮาคือจินตนาก๋ารตวยว่าจะมีความสุขเนาะ อี่ป้ออี่แม่เนาะ โอ้ ย่าก็ว่าเล่น เออ เล่นหลีกลี้เหลือหลาย ดำอย่างกับควายเหน็บดอกเฟอเลอ แล้วก็ใค่หัว ย่ามัวแต่เงอ หลานเล่นหยอกเธอม่วนนัก จ้อยซอเพ็ง เจ้าหุ่มมากนัก ห้ำดอกไม้กะโลงว่าดอกปุกนี้ ปี้ตึงฝ่าสง ดอกแก้วบุญยง ปิดลงจากควัน เอ็นโล เจ้ากำดำกาเปิ้นหุมร้องเพลง ถ้าเป๋นสมัยก่อนก็หุมจ้อย หุมซอ อย่างร้องเพลง อย่างเอามาจ้อยเก็บดอกนี่ ดอกปุกนี้ จายตึงป่าสง ดอกแก้วบุญยง ปิดลงจากควัน อีหล่อ ดอกเอื้องไม้นา บ่เอากำแล้ว หวังได้ดอกแก้วบุญยง ดอกปุกนี้ จะเก็บเสียผม จ๋นมันละลงลัวออกจากควัน อี่โลเก็บตวยกระจ้อยตวยลอ เจ้าเนี่ยติดเล่นกำขวังตวยพ่องนี่ เจ้าก็ดูแล ผ่อไปครบถ้วน ค่ำแลงมาก็งวย สู่เกหา ตวยอย่าแม่ไท้ สุขใจ๋ตี้ไว้ตังวัน ตักน้ำใส่หม้อ หล่อข้าวลงตำ ทำต๋ามธรรม บ่มีเบี่ยงจ้อย อ้อย เปิ้นม่วนเนาะ บ่ค้านบ่แหนง เจ้าแสงแก้วไต อย่าเฒ่าอี่ยายก็ฮัก เมินมาหลายปี๋ อยู่ตี้สำนัก ผ่อเฝ้าส่วนใดดูแล ยามเมื่อนั้น จันทร์ฟ้าผวนแผ่ พระอินทร์ก็แน่ สร้างกรรมหื้อเจ้า ในขณะนั้น เจ้าก็ใหญ่ขึ้นมาอายุได้ 16 ปี๋ลูก พระอินทร์ก็มากึ๊ดดู โอ้ ว่าเจ้ากรรมดำกา มึงนี่นะ โอ้ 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 เกิดมาครบ 16 ปี๋แล้วบ่ เจ้าจะได้มีกู้ชีวิต จะมีกู้ครองต่อไปวันหน้า ป้อพระอินทร์เนี่ยสร้างกรรมหื้อเจ้า ป้อก็จะมาปลดกรรมหื้อเจ้าในครั้งนี้ เอ๊ะ นางตังเจ็ดนี่ มีใผจะมาเอาเจ้าเป๋นกู้ชีวิตแน่นอน กึ๊ดใจ๋ได้ พระอินทร์ก็เลยว่า มึงเฝ้าสวนอุทยานดอกไม้ของเจ้าพญา มีต้นงิ้วนี่ต้นนึ่งงาม เป๋นต้นงิ้ว งิ้วขนุน ก็เลยลักเอาเตวดานางสาวเข้ามาใส่ไว้โล นี่ จะเล่าย้อนไปนะ ตี้ว่าเจ้าเนี่ย ตี้เฮาเวลาเปิ้นแต่งงาน บ่าวสาวแต่งงานกั๋น เปิ้นจะฮ่ำตี้ว่า เจ้าหน่อกำดำกามาได้นางปิมปา ขนุนงิ้วก็มาได้วันนี้ อี้นั่นนะ เวลาป้ออาจ๋ารย์กาตี้เปิ้นสู่ขวัญบ่าวขวัญสาว เปิ้นจะฮ่ำโล พระอินทร์ก็เลยเอานางขนุนงิ้วมาใส่ ฟังไปเนาะ พระอินทร์ก็แน่สร้างกรรมหื้อเจ้า เอานางสวรรค์ ปันเป๋นกู้เฝ้า เอามาใส่ในหน่วยงิ้ว ส่วนอุทยานงามบ่ขี้ริ้ว แสงส่องแจ้งหวั่นไหว ก็ดูแปลกนัก บ่มีตี้ไหน ข่าวลือไปเถิงในเขตห้อง เจ้าเมืองปาลาฮู้มาแต่งต้อง ก็สั่งลำลองฝากย้าย โห ปี้น้องจาวบ้านเหย ไปผ่อเต๊อะ สวนอุทยานตี้ย่าเฒ่าขีกานั่นนะ มันเฝ้าตึงวันตึงวันนั่นนะ เก๊างิ้วเน่อ เกิดหน่วยออกมา ตะ ใสอย่างคำนี่ ยงยงหั้น ไปทูลถวายต่อเจ้าพญาปาลา กานั้นเจ้าพญาว่า เออ ถ้าจะอี้แต๊เกิดขึ้นกับสวนอุทยานของกู ยกเอามาไว้ในพระราชวังหื้อกูเดี๋ยวนี้ เสนาอามาตย์ตังหลาย ไปขุดเอามาลูก เอาจ้างเอาม้าไปต่อละ ไปต่อไปขุดมา เอาไปไว้ในบ้านในเมือง นี่ หน่วยงิ้วน่ะมันงามเนาะ แจ้งมา สุริยะพระตะวัน ส่องแสงมันกัดฟองามต๋างามหูลูก เออ เอาก้นงิ้วไปไว้ในวัง นี่ ก็สั่งลำลองฝากย้าย หื้อขุดต้นงิ้วหน่วยงามโขดคาย มาปลูกได้ในวัง บ่เมินบ่นาน บุญญาณเก่าหลัง ก็มีญิงนางปิมปาหน่อลา ออกจากหน่วยยาว นุ่นขาวนุ่งผ้า มีกิริยาเรียบร้อย หน่อเจ้าราชา เอาเป๋นลูกซ้อย ถัดจากลูกน้อยเจ็ดนาง ใส่จื้อปิมปา หน่อลาบุญขวาง ต่อจากนางกัญญาเตพเจ้า มีลูกสาวตวยกั๋น ลูกพญานี่เจ็ดคน ลูกคนสุดท้ายจื้อว่านางเตปะกัญญา เมื่อขนุนงิ้วนางปิมปาออกจากหน่วยงิ้วมา ก็เลยหื้อเป๋นน้องคนสุดท้าย มีตวยกั๋นแปดคนกำนั้น จากลูกเจ็ดคนได้จากต้นงิ้วมาแหมคน ต่อจากนั้นเตปะกัญญาเป๋นจื้อว่านางปิมปาขนุนงิ้ว นี่ อี่ป้ออี่แม่ หื้ออยู่ปราสาทตวยกั๋นสองคน ปี้ตัง หกคนน่ะ อุ้มใค่เข้าหูเต่าหื้อ นี่ อุ้มใค่เข้าหูเต่าหื้อ มันปากนัก แล้วมันอู้ย่อย ป้อแม่สอนหยังก็บ่ใค่ฟัง นี่ หน่อเจ้าบุญขวาง ต่อจากนางกัญญาเตพเจ้า เขาสนิทกั๋น เลยแป๋งหอเฝ้า ปราสาทงามหื้อไว้ อยู่ตวยต๋าม สองงามหนองไท้ หกเอ่ยนั้นได้ใผมัน เตพกัญญาปิมปาติดผัน ใหญ่มาตึงวัน สุขสันต์ม่วนต้อง ปาราณสีสัมพันธ์เกี่ยวข้อง หลายหัวเมืองยิ่งนัก นี่ หลายหัวเมือง หลายบ้านหลายเมืองได้ยินเปิ้นเล่าว่า อู้ เจ้าพญาเมืองปาราณสีมีลูกแม่ญิงตวยกั๋นแปดคน ลูกคนสุดท้ายซ้ำฮ้ายเกิดจากหน่วยงิ้วงาม อย่างอิน เปิ้นว่าอย่างอินแป๋ง หรือว่าอินเนี่ย อย่างอินหล่อเบ้า อย่างคำหล่อเบ้า กับพระอินทร์เอามาแป๋งไว้แต๊ลูกเนาะ เอามาใส่ไว้ งาม นี่ คนตังหลายหัวเมือง 101 หัวเมือง กับคนใดก็ใค่หันละ นี่ คนใดสัมพันธ์เกี่ยวข้องหลายหัวเมืองยิ่งนัก ฮู้ข่าวแนวหนาว มีลูกสาวฮักแปดคนว่าอั้นวิไล บ้านน้อยเมืองใหญ่ต่างก็สนใจ๋ วันหน้าเถิงวัย โยกย้ายสู่ห้องปาราณสี คนดีแต่งต้อง บ่มีสิ่งรองของร้าย ย่าเจ้าจ๋ำสวน ขี้กาญาไท้ อันตี้มันได้อยู่มา 3 วันขวยมื้อ 7 วันฮอดต๋า เก็บส่งมาลา ดอกไม้จุถ้อย 3 วันเก็บเอาดอกไม้ไปส่ง 7 วันเอาผลไม้ไปส่ง เต้าแตง อ้าว มีอันใดเอาไปส่งหื้อเจ้าพญาลูก กำนั้นดอกไม้จุถ้อย เสนาทหาร กำนั้นใหญ่น้อย สนมกลมเดียวมาฮับ เป๋นดังตึงวัน ต๋ามฐานบังคับ ต๋ามฐานบังคับ ตี้ย่าเฒ่าได้ทำมา จ๋นมีอายุวันวัยและแอนา หลังก่องสลา ธรรมาจ่องจอง วันเดือนปี๋ ทันทีหลอดฮ้อง เมื่อเจ้าบุญน้องฮับใจ๊ อยู่ตวยย่าเฒ่า จ่าสวนดอกไม้ เวลาฮอดได้ เติงตัน 16 อายุ ย่าเฒ่า จากตี้ว่าอายุ 70 เจ้ากำดำก๋าต๋อนนั้นอายุได้ 6 ขวบ ขึ้นมาแหมปี๋ ย่าเฒ่าอายุได้ 80 แล้ว เฒ่าขนาดนัก หงอมเงาะ หงอมงอย 80 ป๋าย เจ้ากำดำก๋าเป๋นบ่าวละ อายุ 16 อายุ 16 เป๋นบ่าวชาก๋าน กำติดปันก็ผันจากเจ้า ลอกคราบก๋าดำ ออกมาเป๋นเบา รูปร่างงามเล้าหยาดฟ้า กำนั้นพระอินทร์ตี้ว่าตะกี้บ่อยแม่ ปันน้ำติ๊บมาหื้อลูก กำนั้นลอกคราบได้ โอ้ย งามอย่างคำหล่อเบ้า เจ้ากำดำก๋าอายุขวย 16 ละ ต๋ามกำสาปกำตี้ของย่าสิงคีกับอำมาตย์เยียะไว้เนาะ กำนั้นลอกคราบได้ก๋ายเป๋นบ่าวงาม แต่ว่าก็ยังใส่เสื้อดำอยู่ ยังใส่ห้างดำตึ้มหื้อใผหัน นี่ รูปร่างงามเล้าหยาดฟ้า สะอาดสะอง ดูทรงสง่า ดั่งลวงเล่นฟ้าแสงดาว ขาวหมดจดลอด เปรียบเหมือนเปิ้นนาเล้า ดูหน้าละเมา เงากากำไม้ หน่อโพธิสัตว์ ถอดออกมาได้ ดูวิไลหยาดฟ้า เจ้าก็เก็บงำในห้องบ่จ๊า ยามเมื่อค่ำลาแสงลง ออกแอ่วตั๋วแคว้น ต๋ามแม่นประสงค์ ก็เก็บเอาคงกำก๋านั้นห้อย เป๋นบ่าวใค่แอ่วสาวละ ค่ำมา โอ้ หญ้าปักขี้ก๋าลาบ บ่ฮู้เรื่อง เจ้ากำดำก๋าก็ถอดเอาเสื้อดำคาบดำออกห้อยฝาไว้ เป๋นร่างทองลูก กำนั้นเซาะแอ่วกะ แอ่วขึ้นบ้านหล่องบ้านแอ่วสาวนะ เจ้ากำก๋าดำเปิ้นหุมจ้อยลูก จ้อยขึ้นบ้านหล่องบ้าน เดี๋ยวบทตี้ 6 ตี้ 7 ปู้นซ้ำม่วน ตี้ต๋อนไปแอ่วสาวนะ โอ้ ม่วน ยามตะวันลง ออกแอ่วทั่วแคว้น ต๋ามแม่นประสงค์ ก็เก็บเอาคงกำก๋านั้นห้อย สอดแสวงแต่งไปกล่าวถ้อย สาวงามเล้าลุ่มฟ้า อินลุ โอ้ย ไปแอ่วสาว ปิดบังตั๋วต๋น ซุกซนต่อต๋า ใผบ่ฮู้หน้าสักลาย เมื่อเขาถามย้อน ละอ่อนบ้านไหน เจ้าก็บอกไป เขตไก๋บ้านนี้ โอ้ เจ้าปี่เจี้ยมาแอ่วหาสาว เออ เป๋นบ่าวบ้านใด ป้อใค่บอกข้า ไอ้หล่อมหันหน้าสักเตื้อนะนี่ เอี้ย แม่ญิง เจ้าก็ดำก๋ากระตึ้มอู้ หล่ายไปหล่ายมา ไอ้หล่อ อยู่บ้านไก๋ บ่ไก๋เถิงนี่อะน้องเหย ไอ้หล่อ เที่ยวไปอู้สาว จู๋จู๋จี้จี้ คารมก็ดียิ่งนัก ถ้าเล่นเต้นเต๋ โอเอร้องตัก ว่าสาวบ้านนี้งามเล่า มีสองปี้น้องเป๋นดีใค่เมา กั๋วเปิ้นบ่เอา เฮาคนต่างหน้า เอ็นโล สลิดเจ้ากำดำก๋า โอ้ สาวบ้านนี้ เอ็นโล เนี่ย สองปี้น้องเป๋นดีใค่เมา กั๋วเปิ้นบ่เอา เฮาคนต่างหน้า เอ็นโล โอ้ย เจ้าหยอกหัวไป อย่างหมอนซ่อนผ้า มีกำว่าต๋าเหลือหลาย ดับขี้หญ้าหลง อู้วงละไม้ ว่าสาวบ้านใต้เขาลอยละ โอ้ย แอ่วนี่สักกำเด้อ สาวบ้านใต้ก็รออยู่ อ่ะ อ้ายไปก่อนเด้อ อีโล โอ้ จุหื้อเปิ้นอู้กำเดียวลุกหนีละ สาวบ้านใต้เขาลอ บ้านเหนือก่อนนัก จักลักเปียตอ ส้มหมอกกำปอ อู้ยอสะยู้ทอใส่เมียง อินโล สลิดอู้เป๋นปันดังนกเอี้ยง สาวฟังสำเนียงยิ้มย้วย ก๋านค่ำแลงมา แอ่วล่าเขตค้าย ตกเหนือออกใต้สาวมี รุ่นเดียวเสี่ยวก็ เจ้าต่อไม้ถี แต่งฟู่อู้ดี ม่วนใจ๋เต้าอั้น บ่ฮักใผสักคนนะ แอ่วเอาม่วนมาได้ นารีสาวจีมีในไปหัน ว่าเถิงใค่ฝันให้ไว้ อิโล ปลูกเต้าเอาฝน ต่อยโกนกวางไม้จุ ไล่จ๋อนแจอีเลน เจ้าคนถ้าเล่น อู้เว้นแอ่วเป๋น กั๋นค่ำยามเย็น แอ่วเล่นตั๋วนา ใก้แจ้งแสงดาว ก็เลือก ก็เลยลับฟ้า เจ้าก็คืนมาสู่เหย้า ใก้แจ้งดาวเดือนก็เลือนลับฟ้า เจ้าก็คืนมาสู่เหย้า เอาคาบกำก๋ามาซุบไว้เล้า ปิดบังหญ้าเฒ่าอียาย หญ้าปักขี้ก๋าบ่ตันสงใจ๋ ก็ถามกำไปบ่านายหลานน้อย โอ้ ยี่ไปไหนมาป้อแจ้งป้อ ตะวันตี๋นฟ้าป้อแจ้งยก อย่าว่าไปแอ่วไปแอ่ว ตึมฟัง ตะวันเขาจะเกิดบุบมึงอะ ไอ้โล เขาจะเกิดบุบเกิดตี๋ ย่าจะไปตวยหาตี้ไหน จะไปแจ้งความตี้ไหน อย่า โอ้ เป๋นห่วงหลาน มึงไปไหนมาทุกวันหย่องย่อย บ่หลับบ่นอนตี้ฟัก ใก้แจ้งก็มาสู่ต้าสำนัก วักเข้าหวดขึ้นดังไฟ ฮึ ไอ้กำก๋าทะเลทลาย มึงละหื้อยายนอนในตูบน้อย เนี่ย ไปแอ่วสาวแอ่วหยังมา ปิ๊กเข้าเฮือนมาก็วักเข้าใส่หวดใส่ไห เออ บ่หลับนอน เออ น่ะ มันสลิดเป๋นบ่าวก๊อกอีกแล้วเนาะ เอ็นโล ว่าหื้อหลาน ส่วนกำดำก๋าก็จ๋าว่าถ้อย อู้เล่นแก๋มทีบ่จ้า ว่าข้าหลานดำบ่ใจ้ต่อต้า เซาะคนซ่อนฟ้าหื้อยายละ ปู่ตันขี้มูก ปู่มูลขี้ไถ ปู่อายขี้ไข้ ไข้เป๋นปู่ข้า ไปจุเล่นหยามอ่ะ โอ้ มันจะอั้นจะอี้แล้วครับ ย่าเหย หลานไปแอ่วมันจะแอ่วบ่ได้นะ ไปเซาะผัวหื้อยายน่ะกะ คนใดก็ใค่ได้ เขาว่าแม่ปักขี้ก๋านี่เปิ้นงาม เปิ้นเล่นตั๋ว อายุพอ 80 ละ เอี้ย ปู่ตันขี้มูกก็ใค่ได้ ปู่มูลขี้ไถก็ใค่เอา อิโล ปู่อายขี้ไข้ก็ใค่มาจีบนี่ อิโล ฮ่า ไปมาอู้มานี่มาหานี่ กูปะเฒ่าปันอี้อะ อิโล หัวป้อมมีผมดำมาว่าจะอี้ ย่าดีอายดีขงายเปิ้นกะ อิโล คนใดก็ใค่เป๋นปู่ข้า ถามว่าอียายขี้ก๋าน้องลา ว่าฮักเมินมาแต่เก๊า อิโล จะไปสู่ขอบอู้หลานนี่เล่า ปู่มีขี้เหล้าแหมคน ลู่กั๋นซาวๆ ข้าปอสับสน ปู่ท้าปู่มน ใผก็ใค่ได้ โอ้ ถามกั๋นซาวๆ อะ เฮาบ่ใค่เอาบ่ได้ ผ่ออยู่ อย่าผ่ออยู่ อี้เหรอ ย่าเฒ่าได้ฟัง ก็ด่าใจ๋ใจ๋ กูปุ๋นดีอายเจือนี้ บ่าห้าหลานผี ไอ้ดำกำจี้ มานี่ มานี่สักกำ กูเฒ่ากูเถิบ อู้เปิบตั๋วกำ เดี๋ยวจะไล่หำ อย่านำมาอู้ อย่านะ อย่ามาพูดกับย่าแบบนี้นะ ไม่เอานะ เออ ย่า 80 แล้วจะเอาผัวมาให้ย่า ย่าไม่เอา อีกแล้ว เออ อย่ามาอู้ เจ้าก็ใค่หัว แป๋งปากสู่ลู่ เป๋นต๋าอินดูเจ้นลำ จะเป๋นจาใด เมื่อนายบุญกำ จุหลอกเล่นกับยาย ต๋อนนี้หยอบยั้ง ขอพักหายใจ๋ บทหน้าฟังไป ลงไว้เต้าอี้ เล่าสู่กั๋นฟัง ก่อนละนายเหย บทนี้จักยาวเนาะ เหลือเวลา 4 นาที เออ เนาะ อันเจ้ากรรมดำก๋าย ป้อยแม่ม่วนนะ บทตี้ 4 ตี้ 5 นี่ตลกมาละ เออ บทตี้ 2 ตี้ 3 ไห้อี้อึดบึดบัดบัดเนาะ ในกรรมดำก๋ากั๋น จะปะเลาะออกเล่นกะ เพราะว่าลอกคราบได้ละ ถอดคราบดำออกได้กะ ไปแอ่วกะ โอ้ ต๋ามประสา นี่ คนเปิ้นเป๋นหน่อโพธิสัตว์ หลบบ่ได้กึ๊ดเรื่องผิดศีลผิดธรรม แอ่วกะแอ่วต๋าอั้นเนี่ย อี่ป้อยแม่ โน่ เวลาไหลโกนมานะ ตะกี้มันอันเน็ต เฟซบุ๊กไลฟ์มันหลุดหอ มันว่า มันเตือนมาว่าหมดอายุ อี่มันน่ะ เพราะว่าเฮาถ้าไลฟ์สดเดี๋ยวนี้ เปิ้นจะหื้อเวลาแค่เดือนเดียว ตี้มันจะอยู่ในอัน ในเฟซเฮาได้นะ มันจะตัดไปเลย ตะกี้ตังคลื่นฝายหินเปิ้นเกาะไลฟ์สดเนาะ ก็เลยหายไป คลื่นฝายหินก็เลยได้ฟังตะกี้ตี้ยายพรโทรเข้ามาน่ะ ข้อ ถ้าว่าเกาะลิงก์ของลำปาง เกาะลิงก์ เกาะของลำปาง เสียงจะชัดกว่า แล้วก็จะได้ฟังบ่มีสะดุด ถ้าว่าเฟซบุ๊กไลฟ์เนี่ย เดี๋ยวก็คลื่นมาคลื่นหายเนาะ ตะกี้มันใจ้ว่าหลุดไปไหนนะ เพราะว่าเฟซบุ๊กไลฟ์มันตัด อี่ป้อยแม่เนาะ เจ้ากรรมดำก๋า เวลาใก้ก้น อี่ป้อยแม่ เหลือแค่ 3 นาทีสุดท้าย สรุปได้ว่าเจ้าก็ม่วนอกม่วนใจ๋นะ บทนี้เป๋นว่าบทม่วนเนาะ เจ้ากรรมดำก๋าเล่นกับย่าเฒ่าปักขี้ก๋าเนาะ เป๋นต๋าดีม่วน ตั้งแต่เอามาเลี้ยงนะลูก ตั้งแต่เอามาเลี้ยง วิดขี่คอเปี้ยง ขี่คออย่างใดก็มี บีบคอบีบเตียง ยุบนมแห้งคนเฒ่า โอ้ย เจ้ามีตี้สรณะตี้เปิ้งนั่นเนาะ นี่คือบุญแห่งเจ้า ตี้ได้มีคนอุปถัมภ์ค้ำจูเนี่ย คนเฮาบ่น่ะ บุญวาสนาคนเฮาบ่เหมือนกั๋นสักคน บางคนเกิดมาตุ๊กเมื่อหนุ่ม สุขเมื่อเฒ่า บางคนเกิดมาสุขเมื่อเฒ่า ตุ๊กเมื่อหนุ่ม เจ้ากรรมดำก๋าตุ๊กเมื่อน้อยๆ ลูก เกิดมาก็ตุ๊กละ สาธุ เจริญพรยายแก้ว เจ้า โอ้ย แท้จะม่วนแท้เนาะ แมวดี แมวบ่กึ๊ด กัดอกบ่ไห้อะ นี่เหรอ เออ บ่กึ๊ดแล้ว เดี๋ยวนี้ได้ยินเสียงอี้ ใค่นั่งใค่หัวมันเดี๋ยวนี้ ใค่หัวกะ คนเฒ่าเอาผัวกะ ไปจับใส่ไผบ่ฮู้เด้อ คนเฒ่าเอาผัวนะ มันว่า อันรอผ่อเนาะ ผ่อแกจะเอา เอาเนาะ เออ โอ้ เปิ้นจะได้กลับเป๋นสาวอยู่เด้อ บ่ธรรมดานะ นั่นแหละ 80 มันมากลับเป๋นนั้น 15 16 มากะ เออ แน่นอน เพราะว่าบุญเปิ้นอันนี้โล เปิ้นบุญสัมพันธ์ได้จ้วยหน่อโพธิสัตว์โล ฟังไปอี่แม่ นั่นแหละ มีเจ็ดแปดต๋อนเนี่ย โอ้ ประโยชน์กับหลานเปิ้นก็มีความสุขเนาะ ต๋อนนี้ม่วนนะ ต๋อนนี้ตลก นั่นน่ะ บีบ ต๋อนนี้ตลก โอ้ แมวตี้แม่ก็กัดอกหมดอะ เดี๋ยวมาฟังนั่งฟังเขา ฟังเขาก็ใค่หัวคนเดียวนี่มา มัน โอ้ 80 เป๋น 16 ก็มาต๋อนนี้ เออ เดี๋ยว เจ้ากรรมดำก๋าไปเป๋นหน่อโพธิสัตว์อี่แม่ มันก็ย่อมได้อานิสงส์โล เออ สาธุอี่แม่ เวลาจะหมดนะ เออ มันจะม่วนจะอี้เนาะ เออ กะดำกะดำนี่นะ มันก็ได้ฟังกำเตื้อกะ ยัง เออ โล ยายแก้วก็ปอ 82 13 ได้ยินกำเตื้อล่ะ น่ะ 84 ได้ยินกัน มันได้ยินเนี่ย น่ะ ก๋ำลังจะกลับเป๋นสาวแล้วกะ กำลังกลับเป๋นสาวได้ยังแม่นี่มา เออ แม่ปักขี้ก๋านี่นะ สาธุอี่แม่ เวลามันจะหมดเนอะ ตะกี้มันหลุด จ้า เฟซบุ๊กไป จ้า จ้า แม่เป๋นก๋ำลังใจ๋เด้อ สาธุเนอะ วันนี้บ่ได้ฮับสายหลายเนอะ จ้า เวลามันจะหมด จ้า หมดเวลาแล้ว คนฟังรายก๋าน ขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกาไหลมาลิงค่อนสุดตาลาจร นัดปบวันนี้ลาไป วันหน้าค่อยคบ วันจบได้เวลาเนาะ เออ วันนี้ลาไปก่อนเนอะ เจริญพร อี่ป้อแม่คนฟังรายก๋านเนอะ สามเณรทอ ไหว้สาครับ แม่มวล เทวีละ ก่ำลังเข้ามาฟังตะกี้นะ ณัฐพงษ์ ไหว้สาเน่อ พระอาจ๋ารย์ พระครูวัดปงหอสาร เอาเสียงสูงไปเลยต้าน คอแตก